वेलकम बैक टू माय चैनल ఎలా ఉన్నారు అందరూ సో ఎలా ఉన్నారు అనేది కామెంట్ సెక్షన్ లో కామెంట్ చేయండి నేనైతే సూపర్ ఉన్నానండి ఈ రోజు వీడియో ఏంటంటే నేను ఫ్లిప్‌కార్ట్ లో 3 కుర్తాస్ అనేవి తీసుకున్నానండి సో ఏంటి స్పెషల్ అంటే యాక్చువల్లీ ఇవి ఫీడింగ్ కుర్తాస్ అన్నమాట నార్మల్ కుర్తాస్ కాదు అండ్ చిన్న పిల్లలు ఉన్న తల్లికి పాలిచ్చే తల్లులకి ఈ కుర్తాలు అనేవి చాలా బాగా యూస్ అవుతాయండి सो प्रेजेंट नाकैते 9 मंथ्स बेबी उंदी मी अंदरिकी तेलुसु कदा सो नाकु ऑलरेडी लास्ट टाइम तीसुकुन्न फीडिंग कुर्तासु ओक वीडियोलो मीतो शेर चेशानु मल्ली इंको 3 ट्राई चेद्दाम अनि चेप्पेसि ईसारि फ्लिपकार्ट लो तीसुकुन्नानु अन्नमाट चाला अंटे चाला बागा वच्चायंडि प्यूर कॉटन अन्नमाट नाकैते चाला बागा नच्चायि अंड मीतो कूडा शेर चेद्दाम एवरकैना यूज अवुतुंदेमो अनि चेप्पेसि ई वीडियो अनेदि स्टार्ट चेशानु सो लेट चेकंडि वीडियो अनेदि कंटिन्यू चेस्तानु चूसेयंडि दानिकन्ना मुंदु ना चैनल गनि एवरैना फस्ट टाइम चूस्ते प्लीज ना चैनल नि सब्सक्राइब चेसुकोंडि आ किंदने रेड कलर लो सब्सक्राइब अनि बटन कनिपिस्तुंदि अदि क्लिक चेसारंटे बेल कनिपिस्तुंदि अदि क्लिक चेसारंटे नेनु वीडियो पेट्टिना वेंटने मी वरकु नोटिफिकेशन अनेदि वस्तुंदि अंड वीडियो लोकि वच्चेस्ते नेनु 3 कुर्तास अनेदि तीसुकुन्नानु 3 कूडा डिफरेंट डिफरेंट ब्रांड्स लो तीसुकुन्नानु अन्नमाट मेटर्निटी कुर्तास अनोच्चु फीडिंग कुर्तास अनि कूडा अनोच्चु प्रेग्नेंट गा उनेटप्पुडु नुंचि तीसुकोवच्चु चाला अंटे चाला बागुंदि अंड मूडु डिफरेंट डिफरेंट कलर अंडि अंड फस्ट वच्चेटप्पटिकि ई कुर्ता सो इंदुलो अयिते 2 कलर्स उन्नायंडि ओकटि पिंक ओकटि ई ब्लू कलर नाकु एंदुको ब्लू नच्चिंदि तीसुकोवालनिपिस्तुंदि अनि चेप्पेसि ई इंदुलो ब्लू तीसुकुन्नानु चाला अंटे चाला बागुंदि अंड दीनि प्रैस कूडा 525 रूपायलु एंतो पडिंदि विथ शिपिंग चार्जेस तोटि కొన్నిట్లకైతే షిప్పింగ్ ఛార్జ్ కూడా లేదండి ఫ్రీ షిప్పింగ్ అన్నమాట నాకైతే చాలా బాగా నచ్చాయి అన్నమాట నేను వేసుకొని కూడా క్లిప్ యాడ్ చేస్తాను చూడండి ఎలా ఉంది ఏంటి అన్ని ఆల్్రెడీ రాగానే నేను వేసుకొని ఒకసారి చూసాను ఎలా ఉంది ఏంటి అని చెప్పేసి సో మనకి ఇలా రౌండ్ నెక్ ఇచ్చారు సో फीडिंग इच्छे तल्लू एपड़ना गानी साइज एक्स्ट्रा तीसुकुंटे बेटर वीलते पक्कन साइड पट्टिंचुकुंटे बागुंटुंदी सो ब्रांडेड गनुक साइज आ साइज तीसुकोंडी आफ्टर डेलिवरी अयिते कोंचेम इब्बंदि अवुतुंदि अनि चेप्पि नेनैते नादि एम साइज बट नेनु एल तीसुकुन्नानु एल तीसुकोनि चिन्नगा साइड पट्टिंचारु अन्नमाट सो मनकि इला राउंड नेक वच्चि 3/4 हैंड्स वच्चेयंडि गेर फुलूर कदा चला स्टिचिंग चला बहुत असला अंत इंत मन की ऐंकिल वरकू वी टाप्स अने मूड टापू अला उन्यानी लेंथ अने मन ऐंकिल वरकू वी ऐंकिल लगिंग असल कम सो अला वे अंड इक जिपेटपड़ी जिप क्वालिटी चाला बहुत सो टू सैड अला असल कनिपिंचट्ले जिप उन्नट्टुगा इंत अंत मंची कलर वेसर अन्नमाट सो इदी फस्ट कुर्ता सो चाला अंटे चाला बहुत प्यूर काटन अंडी नेनु मूडु कूडा प्यूर काटन इधी पलचगा अच्छे बट आदि वेसकटे बनिंदी अंड फस्ट कुर्ता अंड सेकंड वेटी मूड वेरा वेरा ब्रांड्स नीचे मूड डिफरेंट डिफरेंट ट्राई चेसन अला उ चूदा ये ब्रांड बहुत बहुत मूड चक्कर वच्चाई सो इध प्यूर काटन 3/4 हैंड्स हैंड्स की इकड़ा चिन्ना गोटा वर्क लाइट अंत अंत इधी एल साइज तीसुकुन्नानु रेंडु कुर्तालु एल साइज कोंचेम लूज वच्चायि बट इदैते करेक्ट गा सरिपोयिंदि सो अंदुकोसम एप्पुडैना कानी प्रेग्नेंट गा उन्ना लेदंटे फीडिंग इस्तुन्ना कानी वाळ्ळु एक्स्ट्रा साइज तीसुकोवडमे बेटर अन्नमाट अंड टाइट लूज अयिते कोंचेम टाइट चेयिंचुकोवच्चु एं पर्लेदु सो लूज తీసుకోకుండా అండ్ ఇక్కడ చిన్న తాళ్ళు ఇచ్చారు బట్ ఇదేం లాడాలా లేదు జస్ట్ కట్టుకోవడానికే ఏమైనా మీకు కొంచెం టైట్ అయితే అవ్వొచ్చు అంతే సో చూసారు కదా అండ్ ఇక్కడ మనకి జిప్ అనేది ఇక్కడ ఇచ్చారు ఈ జిప్ క్వాలిటీ కూడా చాలా బాగుంది టు సైడ్స్ అలాగే ఇచ్చారు అన్నమాట సో ప్యూర్ కాటన్ అండి అండ్ ఇది కూడా మనకి గుడ్ అన్నమాట పైన ప్రింట్ ఏం కాదు
ఎలా ఉతికినా కానీ ఇలానే ఉంటుంది సో దీనిది కూడా చాలా గెరిచారు ప్రెగ్నెంట్ గా ఉన్నప్పుడు కూడా చక్కగా యూస్ చేసుకోవచ్చు మీకు ఎవరైనా ప్రెగ్నెంట్ గా ఉన్న వాళ్ళు ఉంటే వాళ్ళకి సజెస్ట్ చేయండి ఇది కూడా యాంకిల్ లెంత్ వరకు వచ్చింది ఈ కుర్తా కూడా సో దీని ప్రైస్ వచ్చేటప్పటికి 425 రూపాయస 450 రూపాయస అంతే అంతకు మించి అయితే ఎక్కువ కాదు ఆ ఫస్ట్ చూపించిన కుర్తా ఒకటే 500 దాటింది మిగతా అన్ని కూడా 420 430 అలానే ఉన్నాయన్నమాట సో ఆ రెండు తర్వాత ఫైనల్ గా థర్డ్ కుర్తా ఇది కూడా నాకు ఎందుకో చాలా నచ్చింది పింక్ తీసుకున్నా సో ఇందులో కూడా కలర్ ఆప్షన్స్ ఉన్నాయండి డిఫరెంట్ డిఫరెంట్ ప్యాటర్న్ లో ఉన్నాయన్నమాట సో ట్రై చేయాలనుకుంటే ట్రై చేయండి నాకు ఇందులో ఎల్లో తీసుకోవాలనిపించింది బట్ ఎల్లో కలర్ లేదు వేరే వేరే కలర్స్ ఉన్నాయి బ్లూ గ్రీన్ ఉన్నాయి సరేలే పింక్ ట్రై చేద్దామని చెప్పేసి పింక్ ట్రై చేశాను ఇది కూడా ఎల్ సైజ్ ఇది సేమ్ రౌండ్ నెక్ 3/4 హ్యాండ్స్ దీనికి కూడా జిప్ చూసారు అసలు జిప్ ఉన్నట్టుగా నార్మల్ గా అయితే తెలియదు అనమాట సో అలాంటి ప్యాటర్న్ అనమాట మనకి జిప్ ఉన్నట్టు కూడా తెలియదు సో జిప్ క్వాలిటీ కూడా చాలా బాగుంది చాలా చిన్న జిప్స్ అనమాట ఇది స్టిచ్చింగ్ అంతా కూడా చాలా అంటే చాలా బాగుంది అంటే నాకే అనిపించింది అరే 450 రూపీస్కి ఏమొస్తుంది అని చెప్పేసి క్లాత్ కి ఇచ్చేవచ్చు అండ్ ఇక్కడ కూడా చూడండి ఎంత గేర్ వచ్చిందంటే వేసుకుంటే చాలా పుట్టల సో ఇది కూడా యాంకిల్ లెంత్ వరకు ఉంది సో ప్రెజెంట్ లాంగ్ గానే వేసుకుంటారు కదా అదే కూడా ట్రెండింగ్ సో మూడు కుర్తాలు కూడా చాలా బాగున్నాయండి నేను వేసుకొని మీకు వీడియో క్లిప్ అనేది యాడ్ చేస్తాను చూడండి సో మూడు ఫీడింగ్ కుర్తాస్ లాస్ట్ టైం మీషోలో తీసుకునేవి బాగున్నాయి కాకపోతే అది మనకి ప్యూర్ కాటన్ రాలేదనమాట సో కొంచెం సిల్క్ మిక్స్డ్ అయింది మీషోలో తీసుకునేవి నాకు అవి ఎండాకాలంలో వేసుకుంటే చాలా ఇబ్బందికరంగా అనిపించింది సో అందుకోసం నేను ఈసారి ఫ్లిప్కార్ట్లో ట్రై చేశాను అనమాట సో ఎలా ఉంటాయో చూద్దామని చెప్పేసి సో ఇదైతే మాత్రం నేను 5 స్టార్స్ ఇచ్చేస్తాను అనమాట మూడు కుర్తాలు బాగున్నాయి అండ్ వీటిలోనే మీకు సేమ్ ప్రైస్ కి సేమ్ బ్రాండెడ్ లోన డిఫరెంట్ డిఫరెంట్ కలర్స్ కూడా ఉన్నాయి సో మీకు ఈ కలర్సే కాదు వేరే కలర్స్ కూడా నచ్చితే తీసుకోండి సో ఎవరికైనా ఈ వీడియో యూజ్ అవుతుంది అనుకుంటే మీ ఫ్రెండ్స్ అండ్ సిస్టర్స్ ఎవరికైనా సో షేర్ చేయండి వీడియోని సో ఈ ప్రెజెంట్ ఈ వీడియో మీకు నచ్చినట్టుగా ఆ వీడియోని లైక్ చేయండి ఫ్రెండ్స్ నా ఛానల్ కానీ ఎవరైనా ఫస్ట్ టైం చూస్తే ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి థ్యాంక్ యూ సో మచ్ ఫ్రెండ్స్ థ్యాంక్స్ ఫర్ వాచింగ్